އަނިޔާ ފިޔަވަޅެއް އަޅަން ބޭނުން ނުވަނީތަ ޝިފާން؟ މީ ދޯ މި ކުރާ ކަމަކީ؟ އޮފީހުގަ ވާވަރު ކުޑައިތަ؟ ސިޑިގޮޅީ ތެރެއިން، ލިފްޓު ތެރެއިން މި އުޅެނީ. ހަމަ މިހާރު ގެއަށް ވަދޭ. ކީއް ކުރާނަމޭ ހިތަށް އަރައިގެންތަ ތިއުޅެނީ؟ ވަންނަން އުޅޭށޭ. ކެތްނުވީ ދޯ މެސެޖް ކުރަން ފެށީ؟ ކިހާ ބޮޑު ކަމެއް މީ؟ މީ ކޮން މެސެޖެއް؟ މެސެޖެކޭ؟ މެސެޖެކޭ އެބަ ކިޔޭނު. މަތީގަ އުޅޭ އަންހެން މީހާ މިއޮތީ މެސެޖް ކޮށްފަ ކެތްނުވެގެން. ވާނުވާ ނޭނގިގެން މަށެއް ނޫޅެން.